아까부터 자꾸 누군가 저를 힐끗힐끗 쳐다보는 것 같아 신경이 쓰였는데 바로 이 작품 때문인 것 같습니다. 눈, 입, 귀가 해체되고 나열된 모습이 좀 으스스한데요? 여러분은 어떠신가요? 자유롭게 상상해 보세요. 여기 전시된 사진의 주인공들은 모두 실제로 존재하는 사람들입니다. 작품 제목은 무명의 얼굴이지만 그들 중 누구도 이름 없는 사람은 없죠. 내 얼굴도 해체되어 눈, 코, 입, 귀가 작품 속 큐브에 따로따로 부착되어 있다면 과연 누가 알아볼 수 있을까요? 우리는 모두 이 작품 속 무명의 얼굴이 될 수 있습니다. 그렇게 생각하니까 작품 속 사람들이 조금은 친근하게 느껴지는 것도 같네요. 우리는 매일 모르는 사람들과 마주칩니다. 그 사람들도 나를 모르지요. 모른다는 이유로 그들의 눈빛이나 말들을 우리는 우리 마음대로 판단하곤 합니다. 여러분은 혹시 잘 모르는 친구들에 대해 오해했던 적이 있나요? 혹은 모르는 친구들이 내 마음과 달리 나를 오해했던 적은 없었나요? 자신의 경험을 친구들과 자유롭게 공유해 보세요. 작품 무명의 얼굴은 사람을 알아보는 주요 대상이 되는 이목구비를 분절하여 재구성한 것으로 마치 깨진 거울 속에 비친 사람을 보는 것처럼 부분에서 전체를 유추하는 반응을 불러일으킵니다. 즉, 눈, 코, 입, 귀만으로 사람의 개성이나 아이덴티티를 상상하게 하는 작품으로 이번 전시 주제와 어울려 감독님의 선택을 받게 되었습니다.